హాయ్ అందరికీ గుడ్ మార్నింగ్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? మీరైతే బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఈరోజు వీడియో ఏంటంటే మన దగ్గర మరో 3 బండ్లు ఉన్నాయి, రిజిస్ట్రేషన్ అయిన బండ్లే. వాటి ప్రైజు, మోడల్ ఏంటనే ఇప్పుడు చెప్తా వీడియోలో. ఆ 3 బండ్లు ఏంటో చూపెడతాను, చూడండి. జాన్ డీర్ 5105 చూడండి. బండి అయితే బాగుంది అబ్బాయి. ఇదైతే టైర్లు కూడా చూపెడతాను, చూడండి. మోడల్ వచ్చేసి 2018 అబ్బాయి. ఇది దీని ప్రైస్ వచ్చేసి 3 లక్షలు. కావాలనుకుంటే రండి, వచ్చి బండి చూసుకోండి, బండి ట్రయల్ చేయండి. నచ్చితే రేటు మాట్లాడుకొని బండి తీసుకోండి. ఇది వచ్చేసి రామదూత ట్రాక్టర్ కన్సల్టెన్సీ. బండి చూడండి. బండి అయితే మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లం లేవు బండి అయితే. ఓకే అండి. బండి అయితే ఇంకో బండి చూపిస్తా, చూడండి అబ్బా. నెక్స్ట్ బండి మహీంద్రా 475 DI ఎక్స్ప్రెస్. ఈ బండి అయితే ఇంకా చాలా బాగుంది. ఇది దీని మోడల్ వచ్చేసి 2020 అబ్బా. దీని ప్రైస్ వచ్చేసి 4,50,000. రండి, కావాలనుకుంటే రండి, వచ్చి బండి చూసుకోండి. 2020 బండి చాలా బాగుంది. ఇది షోరూమ్ బండి లెక్కుంది అబ్బా. ఇదైతే బండ్లు వచ్చేసి మనకి ఎలాంటి ప్రాబ్లం లేవు, చాలా నీట్గా ఉన్నాయి బండ్లు అయితే. 2020 మోడల్ బండి ఇది. $4,50,000 ప్రైజు. టైర్లు చూసుకోండి. ఇక బండి అయితే మనం చూపించినట్టుగానే ఉంటుంది, ఎలాంటి తేడా అయితే ఉండదు అబ్బా బండ్లలో. ఓకేనా మరి? బండి అయితే ఇంత. ఇది ఇంకో నెక్స్ట్ బండి చూపెడతా, చూడండి అబ్బా. ఇంకో బండి జాన్ డీర్ 5039. ఇది 2020 మోడల్. ఇది వీల్స్ తోటి వచ్చింది అబ్బా బండి. మీకు వీల్స్ తోటి కావాలంటే ఇట్లనే తీసుకోపోవచ్చు, టైర్లు ఇట్లా వేసేయాలంటే అట్లా కూడా వేసిస్తాం, దాని రేట్ వేరే ఉంటుంది. చూడండి బండి. దీని ప్రైస్ వచ్చేసి 4 lakhs అబ్బా. ప్రజెంట్ ఈ బండి అయితే ఇట్లుంది కాబట్టి దీని రేట్ వచ్చేసి 4 lakhs. ఇది మీకు టైర్లు వేసి ఇవ్వాలంటే
దాని ప్రైస్ వేరే ఉంటుంది. టైర్లకు ఎంతో రేట్ ఎంతో, వాటికి డెక్సిలు కావాలి. డెక్సిలును టైర్ల రేట్ ఎంత ఉంటుందో మీరు వచ్చి మాట్లాడుకొని కావాలనుకుంటే అట్లా కావాలనుకుంటే అట్లా మాట్లాడుకొని, ఇట్లా కావాలనుకుంటే ఇట్లా తీసుకోకండి. 5039 2020 మోడల్ ఇది. చూసుకోండి బండి అయితే సూపర్ అబ్బాయి. ఇదైతే ఎలాంటి ప్రాబ్లం లేదు. బండ్లు అయితే మరి ఎట్లున్న బండ్లు అట్లా మీకు ఎట్లా వచ్చినాయి అట్లా చూపెడుతున్నాం. ఉన్న బండి అయితే ఇది. కావాలనుకుంటే మన రామదూత ట్రాక్టర్ కన్సల్టెన్సీకి వచ్చి మాట్లాడండి. నెంబరు నేను డిస్క్రిప్షన్లో నెంబర్ ఇస్తాను. కావాలనుకుంటే కాంటాక్ట్ చేయండి, లేకపోతే కామెంట్ బాక్స్లో కామెంట్ అయినా చేయండి. మీకు ఏ బండ్లు కావాలని చెప్తే మేము ఆ బండ్లు కూడా వీడియో తీసి పెట్టడానికి రెడీగా ఉంటాం. అబ్బా చూడండి. ఓకే, మరి ఈ బండ్లు అయితే ఇవి 3 అయితే ఇవాళ వీడియో ఈ 3 బండ్లు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదే బెల్ ఐకాన్ క్లిక్ చేయండి, ఆల్ అనే బటన్ నొక్కండి. అట్లయితేనే మీకు నోటిఫికేషన్లు వస్తాయి. అబ్బా బండ్లు వచ్చిన బండ్లన్నీ మీకు అప్డేట్ ఇస్తూ ఉంటాం. చూసుకోండి బండ్లు అయితే. ఓకే అబ్బా, మరి వాటికైతే ఇంత వీడియో మరి. ఓకే, బాయ్.